สวัสดีจ้าพี่น้อง ช่องรัตติกินแซ่บจ้า มื้อนี้สิพามากินขนมจีนตีนไก่ เป็นน้ำยาป่าเด้อจ้า น้ำยาป่า มาเด้อจ้า แซ่บๆ นำกัน สวัสดีจ้าพี่น้อง สู่ผู้สู่คน สบายดีกันบ่จ้า มาเด้อจ้า มากินขนมจีนตีนไก่ เบิ่งข่อยเอาข้างหม้อ ลองเบิ่งว่ามันสิออกมาดีกว่าเก่าบ่จ้า มื้อนั้นอันเสียบไมโครโฟนบ่ดีนะจ้า เสียบเข้าโทรศัพท์บ่ดี ก็เลยบ่มีเสียง มื้อนี้เสียบดีอยู่เด้อ ใส่พริกป่นกับน้ำปลาเติมมาเรียบร้อยจ้ะ เดี๋ยวคนแป๊บหนึ่งพี่น้อง มาเด้อบัดทีนี้จ้ะ คนเรียบร้อยแล้ว ข่อยลวกผักใส่นำพี่น้อง จับจับ น้ำยาป่าจ้ะ ตีนไก่ ตีนไก่ แป๊บๆ พุ้นน่ะ อวบๆ เปื่อยดีดีจ้ะ เปื่อยดี แซ่บ แซ่บ ลูกชิ้นนำ ลูกชิ้นแซ่บๆ เห็นดีบ่ เปื่อยหลาย กระดูกหลุดออกพุ้นน่ะจ้ะ สุดยอดเลย แซ่บแฮง มาเด้อจ้า ได้หยังกินน้อพี่น้องเอ้ย มานั่งซุมกันเด้อ มื้อนี้ฝนรินเด้อจ้ะ บ่หนาว บ่หนาวดอกอากาศนะ แต่ว่าฝนรินมื้อนี้ เห็นบ่ ซ่บ แซ่บจ้ะ เข้มข้น รสจัดจ้าน น้ำยาป่า แต่ว่าใส่กะทินำเด้ ผสมแม่จ้า ผสม ลูกชิ้น ตีนสุดท้ายนะจ๊ะ แซ่บแซ่บ เปื่อยดี เอาเข้าไปเบิดเลย โอ้ย พี่น้องเอ้ย อิ่มพอดี พอดีจ้ะ ข้อยบ่ต้มเส้นหลาย เพราะว่าหยัง กระเพาะมันตีบ พอดีเลยจ้ะ พอดี อิ่มพอดี เอาอันนี้ เอาข้างหม้อเนี่ย โทษจ้ะ โทษ เอา เห็นนมหน่อยข้อยบ่พี่น้อง ขอบคุณหลายๆ เด้อจ้ะพี่น้อง สุขุสุขคนเด้อ ให้มีแต่ความสุขความเจริญเด้อจ้ะ มื้อนี้วันที่เท่าไหร่ฮะ มื้อนี้วันที่ 30 มื้ออื่น 31 หวยใกล้สิออกแล้ว พากันฝันดีบ่ พากันถืกหวยเด้อจ้ะเด้อ เอารวยๆ โลด แทงหน่อยๆ แต่ถืกหลายๆ จังซี้แหม อย่าไปแทงหลายเด้อ เอามันบ่ถืก เสียดายเงินเด้ ขอบคุณหลายๆ จ้า นอนหลับฝันดี พ้อกันใหม่มื้อหน้าเด้อจ้ะเด้อ